నూపురశోభం. ఫస్ట్ మన భగవద్గీత స్టార్ట్ చేసినప్పుడు కూడా వసుదేవసుతం దేవం కంసచాణూరమర్దనం దేవకీ పరమానందం కృష్ణం వందే జగద్గురు. జగద్గురువులకే జగద్గురు అయిన శ్రీకృష్ణుడు జన్మాష్టమి సందర్భంగా శ్రీకృష్ణ స్తుతి. ఇది బ్రహ్మవైవర్త పురాణంలో ఉంది. సో అందులోంచి మనం నేర్చుకుందాం ఇవాళ. అందరూ కూడా వాట్సాప్లో నేను పంపించాను చూడండి, మన గ్రూప్లో, హరికృష్ణ గ్రూప్లో ఉంది. సో మీరు అక్కడి నుంచి అన్నా చదువుకోవచ్చు. ఎవరైనా స్క్రీన్ షేర్ చేస్తారంటే పర్వాలేదు. ఎవరెవరు ధన్యవాదాలు. లైవ్ అయితే పెట్టాను, మీకు పోస్ట్ ఇస్తాను. థ్యాంక్ యూ ప్రభు. హరే కృష్ణ. ఓకే, ఉన్నారు కదా. ఓకే, ఇంకా వాట్సాప్ నుంచి షేర్ చేయగలరా, లేకపోతే కాపీ చేసుకొని చేయగలరు, వాట్ ఎవర్. రాజేశ్వరి మాతాజీ కూడా ఇచ్చాను కోహోస్ట్. ఎస్ మాతాజీ, షేర్ చేస్తాను. సో శ్రీమద్ భాగవతంలో 10.73.16 శ్లోకం ఉంది మనకి. ఏంటది? కృష్ణాయ వాసుదేవాయ హరయే పరమాత్మనే ప్రణతః క్లేశనాశాయ గోవిందాయ నమో నమః. సో ఆ భాగవతంలో ఉన్న 10th క్యాంటోలో ఉన్న శ్లోకం బేస్డ్గానే అదే రాగంలో ఇది మొత్తం పాడుకుంటాం. మాతాజీ నేను ఒక ఆర్డర్లో పెట్టలేదు, నేను కాపీ పేస్ట్ చేసినప్పుడు ఫస్ట్ 9th వచ్చింది చూడండి. సో లాస్ట్లో మీకు ఉంటుంది 1 to 3 3 పోర్షన్స్లో షేర్ చేసాను. 1 to 3, 4 to 8, 9 to మిగతా ఫలశ్రుతి వరకు. హరే కృష్ణ. ఓకే, మనం ఎక్కువ టైం వేస్ట్ చేయకుండా ఒక్కొక్క శ్లోకం నేను రిపీట్ చేయమన్నప్పుడు ఒక్కొక్కళ్ళు చేయండి. సో దట్ మనకి ఎక్కువ ఇది లేదు కదా. కావాలంటే ఒకవేళ టైం పోతే మళ్ళీ ఇంకొక వెడ్నెస్డే మనం తీసుకొని విల్ కంప్లీట్, ఆర్ లేకపోతే మన క్లాస్లో కూడా చేసుకోవచ్చు. ఓకేనా అందరూ? హరే కృష్ణ. ఎంతమందికి వచ్చి మాతాజీ? కృష్ణాయ వాసుదేవాయ హరయే పరమాత్మని ప్రణతః క్లేశనాశాయ గోవిందాయ నమో నమః. శ్రీమద్ భాగవతంలో మరల శ్రీకృష్ణునికి మన ప్రణామాలు. ఆయన ఎవరు? హరి. ఆయన పేరు హరి కూడా కదా. కృష్ణాయ వాసుదేవాయ హరయే పరమాత్మని, ఆయన పేరు హరి కూడా. తర్వాత ఏమన్నాము? ప్రణతః క్లేశనాశాయ గోవిందాయ నమో నమః. వాసుదేవాయ అని ఎందుకంటాం? వసుదేవుని కుమారుడు కాబట్టి వాసుదేవాయ. హరే అంటే హరి ఆయనకు ఒక పేరు. అలాంటి గోవిందుడు ఎప్పుడైతే ఆయన్ని స్మరిస్తామో మన ఉన్న అన్ని సఫరింగ్స్, మనకున్న అన్ని బాధలు తొలగిస్తేస్తాడనమాట. ప్రణత క్లేశనాశాయ, ఎవరైతే ఆయనకి సరెండర్ అవుతారో, శరణ్ తీసుకుంటారో, వాళ్ళ క్లేశాలన్నీ నశింపచేస్తాడు. గోవిందాయ నమో నమః. అలాంటి గోవిందుడికి నమస్కారాలు. సో ఈ 10.73.16 శ్లోకంతో మనం ప్రణామాలు చెప్పుకొని స్టార్ట్ చేద్దాం. ఇది ఓం అజ్ఞానతిమిరాంతస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. మూకం కరోతి వాచాలం పంగుం లంఘయతే తమహం వందే పరమానందం మాధవం శ్రీం దీనతారణం శ్రీచైతన్యం ఈశ్వరం. నమామి విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్ ఇతి నామినే. జై కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్తవృంద. హరే కృష్ణ కృష్ణ హరే హరే, హరే రామ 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 హరే. గురవే గౌరచంద్రాయ రాధికాయై తదాలయే కృష్ణాయ కృష్ణభక్తాయ తద్భక్తాయ నమో నమః. హరే కృష్ణ కృష్ణ హరే హరే, హరే రామ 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 హరే హరే. 10 మంది హ్యాండ్స్ రేస్ చేశారా? ఇంకా 3,
ఏడు హ్యాండ్స్ వచ్చాయి కదా, 9, 10. కోర్స్ మీ కోహోస్ట్గా మీ హ్యాండ్ రేస్ చేయలేదేమో, మిమ్మల్ని కౌంట్ చేసుకుంటానులే రాజశ్రీ మాతాజీ. ఓకే, సో ఫస్ట్ది నా వెనక రిపీట్ చేయటమే, దాని తర్వాత ఆ మీనింగ్ చదువుకుంటూ వెళ్ళిపోదాం. ఫస్ట్ మనకి ఎక్కువ టైం లేదనుకుంటూ. ఓకే, హరే కృష్ణ. ఎలా అయితే కృష్ణాయ వాసుదేవాయ హరయే పరమాత్మనే ప్రణతః క్లేశనాశాయ గోవిందాయ నమో నమః, గోవిందాయ నమో నమః, గోవిందాయ నమో నమః. సో ఇందులో ఉన్న ఈ రాధాకృత శ్రీకృష్ణ స్తోత్రం మొత్తం ఇలాగే పాడుకుంటాం అన్నమాట. సో అందరికీ ఫెమిలియర్ ఇది. సో కనుక రిపీట్ చేయండి. ఫస్ట్ ఎవరు రిపీట్ చేస్తారో కోహోస్ మాతాజీలు మీరు అన్మ్యూట్ ఇవ్వండి, అందరికీ అన్మ్యూట్ చేసేసుకోకుండా. శ్లోకం 1. గోలోకనాథ గోపీశ గోలోకనాథ గోపీశ మదీషా ప్రాణవల్లభ మదీషా ప్రాణవల్లభ హే దీనబంధో దీనేశ హే దీనబంధో దీనేశ సర్వేశ్వరా నమోస్తుతే సర్వేశ్వరా నమోస్తుతే సర్వేశ్వరా నమోస్తుతే సర్వేశ్వరా నమోస్తుతే సర్వేశ్వరా నమోస్తుతే. సర్వేశ్వరా నమోస్తుతే. సో ఓకేనా, ఇది మళ్ళీ మీరు అన్ని ఒక్కొక్కటి వింటూ ఉండగా మీకు రాగం పట్టుపడుతుంది మిగతా వాళ్ళకి. సో దీని భావానికి వెళ్ళిపోదాం. హరే కృష్ణ. భావం ఏంటంటే గోలోకానికి అధిపతి. మాతాజీ 2 కనిపించాలి మీకు, శ్లోకము కనిపించాలి వాళ్ళకి, అప్పుడు ఈజీగా ఉంటుంది. ఎస్. సో గోలోకనాథ గోపీశ అంటే గోలోకానికి అధిపతి, గోపీశ అంటే గోపికలకు స్వామి, మదీష అంటే నా మతి వాట్ ఎవర్, మది యొక్క ఈశ్వరుడు అంటే ప్రభు, ప్రాణవల్లభ నా యొక్క ప్రాణవల్లభుడు. అలా హే దీనబంధు దీనేశ, దీనబంధు అంటే అందరికీ తెలిసిన వాడే, దీనులను అందరికీ రిలేటివ్ అని దీనేశ. సో దీనులకి ఈశ్వరుడు, సర్వేశ్వరుడు నమోస్తుతే. సర్వేశ్వర అంటే మనకి సర్వలోక మహేశ్వరం అని చెప్పారు భక్తారం యజ్ఞ తపసాల్లో. అలాగే యోమామజం అనాదించ వేత్తి లోక మహేశ్వరం. సో మనం ఈ సర్వేశ్వర ఈశ్వర ఇవి అనగానే మనకి చాలా చోట్ల కన్ఫ్యూజన్ ఏంటంటే ఈశ్వర అంటే శివుడు అనుకుంటారు, శివునికి కూడా ప్రాణవల్లభుడు గోవిందుడు. కాబట్టి మనం అలాంటి ఆ గోవిందుడిని గురించి రాసిన ఈ స్తోత్రము, రాధారాణి రాసిన ఈ స్తోత్రాన్ని ఈ జన్మాష్టమికి స్పెషల్గా నేర్చుకుంటున్నాం. ఓకే, సో నెక్స్ట్ది సెకండ్ వెళ్ళిపోతాం మాతాజీ. ఇంకో మాతాజీ మొత్తం అయినా మళ్ళీ చూసుకుందాం. ఓకే, తర్వాత సెకండ్ గోపేశ గో సమూహేశ. ఎవరికైనా అన్మ్యూట్ ఇవ్వండి. నా వాయిస్ సరిగ్గా రాకపోతే చెప్పండి, నేను ప్లేస్ మార్చుకుంటా. మీది క్లియర్ ఉంది మాతాజీ, వసంత మాతాజీది అయితే ఎవరిది క్లియర్ ఉందో వాళ్ళు మాత్రమే పార్టిసిపేట్ చేయండి, నెట్ కరెక్ట్ గా ఉంటేనే బాగుంటుంది. గోపేశ గో సమూహేశ యశోదానందవర్ధన నందాత్మజ సదానంద నిత్యానంద నమోస్తుతే. నిత్యానంద నమోస్తుతే. నిత్యానంద నమోస్తుతే. నిత్యానంద నమోస్తుతే. నిత్యానంద నమోస్తుతే. సో దీని భావం చూద్దాం. గోపేశ గో సమూహేశ అర్థమవుతుంది మనకి. గోపాలకుల అధిపతి గోపేశ, గో సమూహేశ గో సమూహాలకు ఎప్పుడు పాలకుడు ఆయన.
యశోదకి ఆనందవర్ధన, యశోదానందులకి ఏంటైనా ఆనందాన్ని వర్ధింపచేస్తాడు, అంటే పెంచుతూ ఉంటాడు. నందాత్మజ అంటే నందుని కుమారుడు. సదానంద, సదా సచ్చిత్ ఆనంద ఆయన. నిత్యానంద, నిత్యము ఆనందము. సో ఆయన ఆనంద, ఆనంద అనగానే ఎవరు అంటే సచ్చిత్ ఆనందానికి నమస్కారము అని చెప్తుంది ఆవిడ. సో వాయిస్ కట్ట. హరే కృష్ణ. చెప్పండి మాతాజీ. హరే కృష్ణ. వస్తుందా? వస్తుంది. ఓకే. సో గోపాలకులకి అధిపతి, గో సమూహాలకి పాలకుడు, యశోదానందనులకి నిత్యము ఆనందము పెంచేవాడు నందకుమారుడు, సదానందుడు, నిత్యానందుడు, నీకు నమస్కారం. అది రెండోది. ఈజీగానే ఉంది కదా. అంటే ఎంత ఈజీగా రాసిందంటే ఆవిడ భక్తుల పట్ల ఆవిడకి మెర్సిఫుల్ కృప, రాధాకృపా కటాక్షం కూడా మనం నేర్చుకున్నాం ఆల్రెడీ. సో ఆవిడ కృప వల్ల ఆవిడ రాసే ప్రార్థన కూడా అందరూ తెలుసుకొని నేర్చుకునేటట్టుగా ఉంటారు మా ప్రార్థన. సో మూడో శ్లోకం ఎవరైనా హ్యాండ్ రేస్ చేయండి. శతమన్యోర్మన్యుభగ్న శతమన్యోర్మునిభగ్న బ్రహ్మదర్ప వినాశక బ్రహ్మదర్ప వినాశకే బ్రహ్మదర్ప వినాశక. బ్రహ్మదర్ప వినాశక. మళ్ళీ శతమన్యోర్మన్యుభగ్న శతమన్యోర్మన్యుభగ్న బ్రహ్మదర్ప వినాశక బ్రహ్మదర్ప వినాశక. కాళీయదమన ప్రాణనాథ కాళీయదమన ప్రాణనాథ కృష్ణ నమోస్తుతే. కృష్ణ నమోస్తుతే. ఇది కొంచెం ఇందులో మళ్ళీ ఒకసారి ఎందుకంటే కొంచెం ఒత్తులు మాత్రాలు ఎక్కువ ఉన్నాయి కాబట్టి ఇంకోసారి. శతమన్యోర్మన్యుభగ్న శతమన్యోర్మన్యుభగ్న బ్రహ్మదర్ప వినాశక బ్రహ్మదర్ప వినాశక. కాళీయదమన ప్రాణనాథ కాళీయదమన ప్రాణనాథ కృష్ణ నమోస్తుతే. కృష్ణ నమోస్తుతే. సో మనకి అక్షరాలు చూసుకుంటే కాళీయదమన ప్రాణ నాథ కృష్ణ నమోస్తుతే, కానీ ఆయన ప్రాణనాథుడు కాబట్టి మనం దాన్ని ప్రాణనాథాన్ని బ్రేక్ చేయట్లే. ఓకేనా? కాళీయదమన ప్రాణ నాథ అని మనం చెప్పట్లే, మిగతా అవి బ్రేక్ చేసినట్టు. ఇక కాళీయదమన ప్రాణనాథ కృష్ణ నమోస్తుతే అని చెప్తున్నాం. ఓకే, దీని భావాన్ని ఇంద్రుని గర్వాన్ని అంచినవాడ, శతమన్యోర్మన్యుభగ్న బ్రహ్మదర్ప వినాశక, బ్రహ్మదర్పాన్ని కూడా నాశనం చేసినవాడ. అలాగే కాళీయ దమన, కాళీయ సర్పాన్ని కూడా దమనం చేసినాడు, అంటే ఆయన నాట్యం చేశాడు. నా ప్రాణనాథ కృష్ణ నమోస్తుతే. ఓ కృష్ణ నీకు నమస్కారం. ఓకే, 3 times చెప్పలేదు మాతాజీ కృష్ణ నమోస్తుతే అన్నది. ఏమా లాస్ట్ 3 times చెప్తున్నాం కదా కృష్ణ నమోస్తుతే అన్నది. ఓకే, కరెక్ట్. సరే. కాళీయదమన ప్రాణనాథ కృష్ణ నమోస్తుతే. కృష్ణ నమోస్తుతే. కృష్ణ నమోస్తుతే. కృష్ణ నమోస్తుతే. కృష్ణ నమోస్తుతే. కరెక్ట్. సో థ్యాంక్ యూ మాతాజీ. ఫోర్త్ శ్లోకం. సో తెలుగుది కొంచెం వెతుక్కోవడం నాకు టైం పట్టింది, అందుకని ఆప్షన్ ఇవ్వచ్చుగా.
మీరు 4th చేస్తారా? మీకు అసలే శివుడు బాగా ఉపాసన చేస్తారుగా, మీరే చెప్పండి. ఓకే, కరెక్ట్ మాతాజీ. హరే హరే కృష్ణ, కృష్ణ, హరి బోల్. హరే కృష్ణ. శివానంతేశ బ్రహ్మేశ శివానంతేశ బ్రహ్మేశ బ్రాహ్మణీశ పరాత్పరా బ్రాహ్మణేశ పరాత్పర బ్రహ్మస్వరూప బ్రహ్మజ్ఞ బ్రహ్మస్వరూప బ్రహ్మజ్ఞ బ్రహ్మ బీజా నమోస్తుతే. బ్రహ్మ బీజ నమోస్తుతే. శివానంతేశ బ్రహ్మేశ శివానంతేశ బ్రహ్మేశ బ్రాహ్మణీశ పరాత్పరా బ్రాహ్మణేశ పరాత్పర బ్రహ్మస్వరూప బ్రహ్మజ్ఞ బ్రహ్మస్వరూప బ్రహ్మజ్ఞ బ్రహ్మ బీజా నమోస్తుతే. బ్రహ్మ బీజ నమోస్తుతే. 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 ఓకే, సో దాని యొక్క భావం చదువుతారా ప్రభుజీ? మీరే చదవండి. చదువుతానమ్మా. భావం: శివునికి ఎవరిది అనునికి బ్రహ్మకు బ్రాహ్మణులకు ప్రభువు, పరాత్పరుడు, బ్రహ్మస్వరూపుడు, బ్రహ్మని ప్రభుజీ, ఎరిగినవాడు. అండ్రుడు అనేది నాకు తెలియదు ఎవరు అనేది, బట్ ఇక్కడ శివానంతేశ అంటే శివ అనంతేశ కూడా ఆయన, బ్రహ్మేశ కూడా, బ్రాహ్మణేశ పరాత్పర. మరి కొన్ని చోట్ల భావం డిస్టర్బ్ అవ్వచ్చు. అండ్రుడు అంటే ఎవరికైనా తెలుసు కనుక నాకు ఇన్ఫార్మ్ చేయండి పురాణాల్లో. అదర్వైజ్ శివుడు అనంతుడు, ఆయన అనంతేశ అండ్ బ్రహ్మేశ, బ్రాహ్మణేశ, పరాత్పర. చదవండి, కంటిన్యూ. భావం: శివునికి, అనునికి, బ్రహ్మకు, బ్రాహ్మణులకు ప్రభువు, పరాత్పరుడు, బ్రహ్మస్వరూపుడు, బ్రహ్మను ఎరిగినవాడు, బ్రహ్మకు బీజమైన వాడా, నీకు నమస్కారము. కొంచెం లోగా అనిపించింది ప్రభుజీ, నేను కూడా మళ్ళీ ఒకసారి చదువుతాను. వినిపిస్తుందా? ఈ ఓకేనా? మైక్రోఫోను ఎప్పుడు పైన పెట్టేస్తూ ఉంటాను. సరే, ఓకే. ఇప్పుడు సో చదువుతాను. ఇప్పుడు ఆయన అనంతుడుగా మనకు తెలుసు. శివునికి కూడా ఆయన ఈశ్వరుడే. శివుడే ఈశ్వరుడు అనుకోవడం కాకుండా శివునికి కూడా ఆయన ఆరాధ్యుడు కాబట్టి అనంతేశ. అలాగే బ్రహ్మేశ, బ్రహ్మకి కానీ బ్రాహ్మణులు కానీ అహం సర్వస్య ప్రభువు అని చెప్పిన శ్రీకృష్ణుడే అందరికీ ప్రభువు అని చెప్తున్నారు రాధారాణి. పరాత్పరుడు, బ్రహ్మస్వరూపుడు అని ఎరిగినవాడు బ్రహ్మ. మనకి దీని గురించి మనం రోజు ప్రేయర్స్ లో కూడా చెప్తాం, పరం బ్రహ్మ పరంధామ పవిత్రం పరమం భవాన్ అని. సో అదే మళ్ళీ రాధారాణి పెట్టారు. ఏమ్మా? థ్యాంక్ యూ మాతాజీ. కొంచెం అన్మ్యూట్ చేసుకోండి. నెక్స్ట్ చదివే వాళ్ళు ఫిఫ్త్ శ్లోక, శ్రీకృష్ణ స్తోత్రంలో 5వది. చరాచర, ఎవరు రిపీట్ చేస్తున్నారు? రిపీట్ చేయండి మాతాజీ. చరాచర తరోర్బీజ, చరాచర, ఓకే, చరాచర తరోర్బీజ గుణాతీత గుణాత్మక గుణబీజ గుణాధార గుణేశ్వరా నమోస్తుతే. ఇంకొకసారి, చరాచర తరోర్బీజ గుణాతీత గుణాత్మక గుణబీజ గుణాధార
గుణేశ్వరా నమోస్తుతే. గుణేశ్వరా నమోస్తుతే. గుణేశ్వరా నమోస్తుతే. గుణేశ్వరా నమోస్తుతే. గుణేశ్వరా నమోస్తుతే. గుణేశ్వరా నమోస్తుతే. స్వభావము చరాచర జగత్తునకు బీజము, గుణాహితుడు, గుణాత్మకుడు, గుణములకు ఆధారము, గుణేశ్వరుడు అయిన నీకు నమస్కారం. గుణ త్రిగుణాత్మక అయితే ఈ త్రిగుణాలు ఆయన నుంచి వచ్చిన ఆయన గుణరహితుడు. గుణాలు ఏవైతే ఉన్నాయో ఆయన గుణాలకి అతీతుడు. సో అదే విషయము ఇందులో కూడా గ్లోరిఫై చేస్తున్నారు, అంటే ఒక ఎసెన్స్ లాగా చెప్తున్నారు అన్నమాట ఇక్కడ. సో చరాచర జగత్తునికి బీజం అహం బీజ ప్రదపిత అన్నారు ఆయన మా భగవద్గీతలో. అలాగే ఇంకా బీజం మాం సర్వభూతానాం అని కూడా చెప్పారు భగవంతుడు. సో దాని గురించే ఆయన్ని యాక్సెప్టెన్స్ అన్నమాట, చరాచర జగత్తుకి బీజం. ఇంకా ఇక్కడ చెప్పారు మయాజక్షేణ ప్రకృతి సూయతే చర ఏమని చెప్పారు, సూయతే సచరాచరం అని కూడా చెప్పారు 9వ అధ్యాయంలో. ఓకే, సో అలా ఈ గుణేశ్వరుడైన శ్రీకృష్ణునికి శ్లోకం 6. హరే కృష్ణ మాత. అణిమాదిక సిద్ధీశ అణిమాదిక సిద్ధీశ సిద్ధే సిద్ధి స్వరూపక సిద్ధే సిద్ధి స్వరూపక తపస్తపస్విం తపసాం తపస్తపస్విం తపసాం తపస్తపస్విం తపసాం తపస్తపస్విం తపసాం బీజరూపా నమోస్తుతే. బీజరూపా నమోస్తుతే. బీజరూపా నమోస్తుతే. బీజరూపా నమోస్తుతే. బీజరూపా నమోస్తుతే. బీజరూపా నమోస్తుతే. ఇంకొంచెం వాయిస్ ఓపెన్ చేసి పాడండి మాతాజీ. అణిమాదిక సిద్ధీశ అణిమాదిక సిద్ధీశ సిద్ధే సిద్ధి స్వరూపక సిద్ధే సిద్ధి స్వరూపక తపస్తపస్విం తపసాం తపస్తపస్విం తపసాం బీజరూపా నమోస్తుతే. బీజరూపా నమోస్తుతే. సో అది 2 సార్లు పాడేసాం మనం ఆల్రెడీ. బీజరూపా నమోస్తుతే, బీజరూపా నమోస్తుతే. భావం అణిమాది సిద్ధుల ప్రభువు, సిద్ధి స్వరూపుడు, తపస్సు తపస్వి తపస్సులకు బీజరూపుడు అయినవాడా నీకు నమస్కారం. అణిమాది అంటే ఏంటి, సిద్ధి. మనం ఏదైతే ధ్యాన యోగంలో చూస్తామో 6వ అధ్యాయంలో వస్తుంది ఏ విధంగా చేస్తే సిద్ధులు వస్తాయి. సో అలాంటి సిద్ధులన్నిటికీ కూడా ఆయన ప్రభు. ఏదైనా సర్వకారణ కారణం ఈశ్వర పరమకృష్ణ సచ్చిత్ ఆనంద విగ్రహ అనాది ఆదిర గోవింద సర్వకారణ కారణం. అది సిద్ధులకైనా శివుడికైనా బ్రహ్మకైనా అన్నిటికీ ఆయనే ప్రభు అన్నమాట. సో సిద్ధి స్వరూపుడు. తపస్సు తపస్వి తపస్సు అంటే ఏంటి, ఎక్కడొచ్చింది మనకి, బీజం భూతానం విద్ధి పార్థ సనాతనం బుద్ధి బుద్ధిమతామస్మి తేజస్ తేజస్వినాం అహం. అలాగే తపశ్చాస్మి తపస్విసు. బీజం మాం సర్వభూతానం ముందుది మనకేంటి, పుణ్యోగంధ పృథివ్యాంచ తేజశ్చాస్మి విభావ జీవనం సర్వభూతేషు తపశ్చాస్మి తపస్వి. సో అలాగా మనం భగవద్గీతలో ప్రతిదీ రిలేట్ అవుతుంది. భగవద్గీత ఎలాంటి ఎసెన్స్ అంటే మనం ఈ రాధాకృపా కటాక్షం చదవని భాగవతం చదవని దేనికైనా మళ్ళీ బేసిక్స్కి వెళ్ళాలి అంటే మనకి ఎక్కడి నుంచి దొరుకుతుంది ఆధారం,
భగవద్గీత. గీత నుంచి మాట్లాడు. అందుకనే గీతా మహాత్మ్యం గురించి అంతగా శ్లాఘించారు అనమాట, దాన్ని అంతగా పొగిడారు. ఏకం శాస్త్రం దేవకీ పుత్ర గీతం ఏకో దేవ దేవకీ పుత్ర ఏవ ఏకో మంత్ర తస్య నామాని కర్మాపి ఏకం తస్య దేవస్య సేవ. సో ఆయన సేవ చేసుకోవడానికి శ్రవణం కీర్తనం విష్ణు స్మరణం, అది కూడా చూద్దాం ఒకసారి. సో ఇది 6వ శ్లోకం అయిపోయింది. 7వ శ్లోకం ఎవరైనా ఇప్పటిదాకా ఎవరు నోరు విప్పలేదో, అలాగే మామూలుగా క్లాసెస్ కూడా రెగ్యులర్గా అటెండ్ అవ్వట్లేదు కానీ నేర్చుకోవాలందో వాళ్ళు నోరు విప్పి నేర్చుకోండి. రక్షణ మీకు మార్నింగ్ టైం దొరకపోతే మన అనిర్వచనీయం అంటూ ఉంటాం. అనిర్వచనీయం అంటే వచనంతో ఆయన్ని వర్ణించలేం. సో యదన్విచన్యం ఇక్కడ ఇక్కడ వస్తుంది మాతాజీ, అనిర్వచనీయం అని రావాలి. మరి ఐ థింక్ ఒక్కసారి లిరిక్స్ చూసుకుందాం. కదా మాతాజీ, అది అనిర్వచనీయం రావాలి. రెండో లైన్లో ఉంది కదా, వస్తుంది అనిర్వచనీయం రావాలి అక్కడ. నిర్వచనీయం అని వచ్చింది కదా. ఒకసారి లిరిక్స్ వేరే ఎక్కడైనా మిస్టేక్ కూడా రావచ్చు, అన్ని చోట్ల కరెక్ట్ లిరిక్స్. అనిర్వచనీయం అని వస్తుంది మాతాజీ. అనిర్వచనీయం రావాలి అక్కడ మాతాజీ. మాతాజీ అక్కడ లేదుగా, అన్విచనీయం అని వచ్చింది మాతాజీ. ఒక్క నిమిషం. సో ఒకసారి చెక్ చేద్దాం మనం మళ్ళీ. జస్ట్ చెక్. నేను ఇంకో చోట కూడా లిరిక్స్ షేర్ చేస్తాను. ద అవుతుంది మాతాజీ. యత్ అనిర్వచనీయం చ అని రావాలి మాతాజీ. అది యత్ అనిర్వచనీయం చ చూస్తుంది వేరేదేమో. మీరు ఎవరు పాడుతున్నారో అది అనిర్వచనీయంగానే పాడదాం. ఓకే, యదనిర్వచనీయం మిస్టేక్ అవుతుంది ఇది. నేను నా లిరిక్స్ తీస్తాను. 1 సెకండ్. కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. సో ఇప్పటిదాకా 5 చేసాం కదా. నేను ఈ 6 చెప్పేలోగా ఒకసారి ఒక్కొక్కళ్ళు ఒక శ్లోకం చదివేసేయండి మాతాజీ, మీకు రివిజన్ కూడా అయిపోతుంది. ఒకసారి ఇప్పటిదాకా పార్టిసిపేట్ చేయని వాళ్ళు ముందు వినుంటే గనక పాడండి. సో ఇది ఒక్కసారి కరెక్ట్. రాజేశ్వరి మాతాజీ. స్క్రీన్ షేరింగ్ లో ఉన్నారు. అదే అన్మ్యూట్ చేసుకుంటారేమో బ్యాక్ వచ్చి అని. నేను సాంస్క్రిట్ లోనే షేర్ చేస్తాను మీకు. ఎవరు సాంస్క్రిట్ లో చదవగలరా? ఎందుకంటే రాంగ్ చూస్తూ మనం కరెక్ట్ నేర్చుకోలేము. రాంగ్ లిరిక్స్. ఓకే, ఎవరికి సాంస్క్రిట్ వచ్చో చాట్లో చూడండి మాతాజీ, అది చూసి రిపీట్ చేయండి. యదనిర్వచనీయం చ యదనిర్వచనీయం చ వస్తు నిర్వచనీయకం తత్స్వరూపాతయోర్బీజ సర్వబీజా నమోస్తుతే. ఓకే, మళ్ళీ ఒకసారి. యదనిర్వచనీయం చ వస్తు నిర్వచనీయకం తత్స్వరూపాతయోర్బీజ సర్వబీజా నమోస్తుతే. సర్వబీజా నమోస్తుతే. సర్వబీజా నమోస్తుతే. సర్వబీజా నమోస్తుతే. సర్వబీజా నమోస్తుతే. సర్వబీజా నమోస్తుతే. ఓకే, సో దాని మీనింగ్ చదువుకుందాం మనం. మీనింగ్ ఏం చెప్తున్నారంటే వర్ణనాతీతమైనది, వాచ్యమైనది,
అయిన వస్తువుకి స్వరూపమైన వాడా, సమస్త బీజాలకు మూల బీజమా, నీకు నమస్కారం. సో బీజమాం సర్వభూతానామే కంటిన్యూ అవుతుంది ఇక్కడ. మీకు లాస్ట్ చెప్పాలంటే 5, 6, 7లో ఆయన ఎలాగ సీడ్ గివింగ్ ఫాదరు, అహం బీజ ప్రదపిత అనే దానికి కంటిన్యూషన్ అన్నమాట ఈ 3 శ్లోకాలు కూడా. మనకి ఎక్కడుంది అహం బీజ ప్రదపిత అని? ఏ శ్లోకంలో, ఎన్నో చాప్టర్ భగవద్గీత? 14లో 14th కరెక్షన్. ఫోర్త్ శ్లోకం మాతాజీ. ఫోర్త్ శ్లోకంలో థర్డ్ శ్లోకంలో ఉండాలి. ఫోర్త్ ఫోర్తా? 4వ శ్లోకం 108లో ఇంపార్టెంట్ శ్లోకం కూడా. నెక్స్ట్ ఇది 8వ శ్లోకం చూద్దాం. అహం సరస్వతి లక్ష్మీ, లక్ష్మీ అక్కడ వరకు చెప్పాలి. అహం సరస్వతి లక్ష్మీ. ఎవరైనా రిపీట్ చేయొచ్చు బృంద. అహం సరస్వతి లక్ష్మీ. అహం సరస్వతి లక్ష్మీ దుర్గా గంగా శృతి ప్రసూ. దుర్గా గంగా శృతి ప్రసూ. యస్య పాదార్చనా నిత్యం. యస్య పాదార్చనా నిత్యం. పూజా తస్మై నమో నమః. పూజా తస్మై నమో నమః. పూజా అన్న రావాలి. పూజాస్తస్మై నమో నమః. పూజా తస్మై నమో నమః. అహం సరస్వతి లక్ష్మీ. అహం సరస్వతి లక్ష్మీ దుర్గా గంగా శృతి ప్రసూ. దుర్గా గంగా శృతి ప్రసూ. యస్య పాదార్చనా నిత్యం. యస్య పాదార్చనా నిత్యం. పూజాస్తస్మై నమో నమః. పూజా తస్మై నమో నమః. స్వభావం ఏమిటంటే, ఎవరి పాదపద్మాలను నిత్యం అర్చించడం వలన నేను అంటే రాధా, సరస్వతి, లక్ష్మి, దుర్గా, గంగా మరియు వేదమాత పూజలు అందుకుంటున్నామో ఆ భగవానునికి నమస్కారములు. సో ఎవరు పూజలు అందుకుంటున్నా, ఎవరి వల్ల సర్వకారణ కారణుడైన ఆ శ్రీకృష్ణుని పాదపద్మాలని ఎవరైతే అర్చిస్తున్నారో వాళ్ళు కూడా పూజనీయులు. మనకి ఎక్కడొచ్చింది అట్లా? ఎవరు మనం రోజు చదివే శ్లోకాల్లో భాగవతంలో ఎన్ని చోట్ల చెప్పుకుంటాం? ఆ ఎవరి పాదపద్మాలు పట్టుకుంటాం? ధ్యేయం సదా అభీష్టదోహం తీర్థాస్పదం శివ విరించి యం బ్రహ్మా వరుణేంద్ర రుద్రమరుతః స్థితగతేన మనసా పశ్యంతి యం యోగినః యస్యాంతం న విదుఃసురాసురగణాః దేవాయ తస్మై నమః. కదా. సో ఎన్ని రిలేట్ చేసుకుంటాం మనం శ్లోకాలు భాగవతం కానీ భగవద్గీతలో కానీ, ఇవన్నీ మనకి కవర్ అయిపోతాయి అన్నమాట. మనకి శ్రవణం, కీర్తనం, విష్ణు స్మరణం మీద ఎందుకు మనం ఎక్కువ కాన్సన్ట్రేట్ చేస్తాము అంటే, దానిలో మనం కీర్తన చేయటంలోనూ అలాగే కీర్తన వినటంలోనూ ఎన్నో విషయాలు దొరుకుతాయి అన్నమాట. సో కీర్తన ప్రియుడు భగవంతుడు, అలాగే భజనానందీలు ఉంటారు ఎవరైతే కీర్తనల ద్వారా భగవంతుణ్ణి కొలుస్తున్నారు. సో అప్పుడు మనకి ఒకటే అదే ఎసెన్స్ మనకి చాలా క్లియర్గా ఈ కీర్తనల ద్వారా అర్థమవుతూ ఉంటుంది. ఓకేనా? నెక్స్ట్ 9వది వెళ్ళిపోదాం. లాస్ట్ 2 అది రిపీట్ చేయలేమా? ఏదమ్మా? ఇది లాస్ట్ పూజా తస్మై నమో నమః. పూజా తస్మై అదే రిపీట్ అవుతుంది. అహం సరస్వతి లక్ష్మీ
దుర్గా గంగాతి ప్రసూ యస్య పాదార్చనాన్నిత్యం పూజ్యాస్తస్మై నమో నమః పూజ్యాస్తస్మై నమో నమః. రిపీట్ చేయండి. పూజ్యాస్తస్మై నమో నమః పూజ్యాస్తస్మై నమో నమః. పూజ్యాస్తస్మై నమో నమః. ఓకే, హరే కృష్ణ. 9, 10 ఏంటంటే 9th ధ్యాన శ్లోకం. ఎవరి గురించి? రాధారాణి మీద ఒకసారి ధ్యానం అన్నమాట. స్పర్శేణ యస్య భృత్యానాం ధ్యానేన చ దివానిశం ప్రాణి చ తీర్థాని తస్మై భగవతే నమః. ఓకే, రాధారాణిని ప్రార్థించుకొని మనం భగవంతుడికి కూడా నమస్కారం చేద్దాం. ఓకే, హరే కృష్ణ. చెప్పండి ఎవరు? 9వది. స్పర్శేణ యస్య భృత్యానాం. ఎవరో ఒక్కళ్ళు చెప్పండి మాతాజీ. స్పర్శేణ యస్య భృత్యానాం. స్పర్శేన యస్య భృత్యానాం ధ్యానేన చ దివానిశం. ధ్యానేన చ దివానిశం. పవిత్రాణి చ తీర్థాని. పవిత్రాణి చ తీర్థాని తస్మై భగవతే నమః. తస్మై భగవతే నమః. సో ఇది రాధారాణి ఏం చెప్తున్నారు? ఎలా భృత్య అనే వర్డ్ మనకి ఎన్ని చోట్ల ఇంపార్టెంట్ గా వచ్చింది చెప్పండి. ముక్కుమాలలో శ్లోకం ఎవరికి మాలలో ఒకటి వచ్చింది మనకు. ఎవరు చెప్తారు? ఎవరికైనా రాకపోతే రివైజ్ చేసుకుందాం. ముందు ఇది ఫినిష్ చేసినాక రివైజ్ చేద్దాం. వస్తే కనుక వెంటనే చెప్పండి. ఓకే, ఫస్ట్ ఎందుకంటే ఇక్కడ ఏం చెప్తున్నారు భావము, ఇది రిపీట్ చేయండి మాతాజీ. తస్మై భగవతే నమః. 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 సో దాని యొక్క భావం చదువుతాం. భావం ఏమంటున్నారు అంటే, ఎవరి భృత్యుల స్పర్శ చేత అహర్నిశల ధ్యానం చేత తీర్థాలన్నీ పవిత్రమవుతున్నాయో అలాంటి ఆ భగవానునికి నమస్కారం. ఎవరి భృత్యుల స్పర్శ చేత అహర్నిశల ధ్యానం చేత తీర్థాలన్నీ పవిత్రమవుతున్నాయి, మనం ఇందాకే చేసుకున్నాం కదా. సర్వెంట్ ఆఫ్ ది సర్వెంట్ ఎవరైతే ఉన్నారో వాళ్ళ యొక్క స్పర్శ చేత, ఎవరి భృత్యుల స్పర్శ చేత. ఆయన భృత్యులు ఎవరు? ఫర్ ఎగ్జాంపుల్ వైష్ణవ. ఇంకా ఆ భృత్యుల్లో మనకి ఎం బ్రహ్మ వరుణేంద్ర ఉన్నారు కదా మాతాజీ. సో అందరూ ఆయన సేవకులే కదా. సో వాళ్ళు ఏవి స్పర్శించారో ఆ తీర్థాలు కూడా పవిత్రం అవుతున్నాయి కదా. సో ఈయన పాదాల నుంచి ఏ తీర్థం వచ్చింది? భగవంతుడి పాదాలు, గంగా. సో అన్ని పవిత్రం అవుతున్నాయి. సో ప్రతి వాళ్ళు ఆయనకి భృత్యులే. అందుకని మనం కూడా ముకుందమాలలో కులశేఖర చక్రవర్తి రాసినది ఎందుకు మనం రిపీటెడ్గా నేర్చుకుంటూ ఉంటాం? మజ్జన్మన ఫలమిదం మధుకైట భారీ. ఎవరు పాడతారు? జన్మన ఫలమిదం మధుకైట భారీ మత్ప్రార్థనీయ మదనుగ్రహ ఏష ఏవ త్వద్భృత్య భృత్య పరిచారక భృత్య భృత్య భృత్యస్య భృత్య ఇతి మాం స్మర లోకనాథ. మామూలుగా కూడా పాడొచ్చు. పరిచారక భృత్య భృత్య భృత్యస్య భృత్య ఇతి మాం స్మర లోకనాథ. ఈ రాగం రాని వాళ్ళు మజ్జన్మన ఫలమిదం మధుకైట భారే మత్ప్రార్థనీయ మదనుగ్రహైష ఏవ త్వద్భృత్య భృత్య పరిచారక భృత్య భృత్య భృత్యస్య భృత్య ఇతి మాం స్మర లోకనాథ. సో ఎందుకంటే
కృష్ణుడు ప్రతి వాళ్ళకి ఆయన కృప వల్ల, అంటే మధుకైటబుల్ లాంటి వాళ్ళని కూడా ఆయన సంహరించారంటే వాళ్ళని ఉద్ధరించారు కదా. సో అలాంటి ఆయన నన్ను నీ యొక్క సేవకుడి యొక్క సేవకుడి యొక్క సేవకుడు, అందుకని ఇప్పుడు ఆయన యొక్క సేవకుల్ని మనం సేవించడం వల్ల తప్పేమీ లేదు. కాకపోతే ఆయన సేవకులకి సేవ చేస్తూ ఈయన్ని పక్కన పెడితే ప్రాబ్లం. సోర్స్ అని మర్చిపోయి సోర్స్ నుంచి వచ్చిన వాళ్ళకే సర్వ్ చేస్తే అది పూర్తి జ్ఞానం కాదనమాట. సో అందుకని ఇక్కడ భృత్య అనే వర్డ్కి ఇంపార్టెన్స్ మనం చూసుకున్నాము. అలాగే శ్లోకం 10కి వెళ్ళిపోదాం. ఇది రాధాదేవి ఏ విధంగా సూచించింది అనేదన్నమాట. ఎవరు చెప్తున్నారో నా వెనక రిపీట్ చేయండి. ఏవముక్త్వా సా దేవి జలే సంయస్య విగ్రహం మనః ప్రాణాశ్చ శ్రీకృష్ణే తస్థౌ స్థాణుం సమాసతి. సమాగతి ఉందా? ఒకసారి ఇక్కడ మనకి రిపిటేషన్ లేదు 10వ శ్లోకం నుంచి. ఇది ఇక్కడ నుంచి మనకి ఇది దేవి ఏ విధంగా ధ్యానం చేసుకున్నారు అనేది ఉంది. ఆ తర్వాత ఫలస్తుతి అన్నమాట. ఇత్యేవ ముక్త్వా సా దేవి జలే సంయస్య విగ్రహం మనః ప్రాణాశ్చ శ్రీకృష్ణే తస్థౌ స్థాణు సమాసతి. ఈ విధంగా రాధాదేవి శ్రీకృష్ణుని స్తుతించి తన మనస్సుని ప్రాణాలను శ్రీకృష్ణుని యందు లీనం చేసి నిశ్చలంగా నిలిచింది అని చెప్తున్నారు. ఇది ధ్యాన శ్లోకమే. ఏ విధంగా ఆవిడ ధ్యానించి తన మనస్సుని ప్రాణాన్ని ఆయనలో లీనం చేశారో, ఎలా నిశ్చలంగా నిలిచారో అనేది ఈ పర్టికులర్ శ్లోకంలో ఎండ్ అవుతుంది. నెక్స్ట్ ఇంకో శ్లోకాలు ఉన్నాయి, అది దాని ఫలస్తుతి మనకి ఇక్కడ ఇచ్చారు. ఆ శ్లోకాలు నేను లింక్ పెట్టాను మాతాజీ, అదో ప్లస్ మీకు లాస్ట్ శ్లోకాలు కూడా వస్తాయి. అది ఇంగ్లీష్లో ఉంది. స్తోత్ర ఫలం నెల రోజులు, ఈ స్తోత్రాన్ని నెల రోజుల పాటు పఠిస్తే గనక భగవద్ దర్శన ఫలాన్ని పొందుతారట. అలాగే యువతులు గనక ఇది పఠిస్తే ఏడాది పాటు భక్తితో పఠిస్తే శ్రీకృష్ణుడు లాంటి గుణవంతుడైన భావం పొందుతారని పురాణ. మనకి కార్తీక మాసంలో ఏం చేస్తూ ఉంటారు గోపికలు? ఏమి వ్రతం చేస్తారు? కాత్యాయని వ్రతం చేస్తారు. అలాగే ఈ ఆధారాన్ని రాసిన ఈ స్తోత్రం చదివితే ఏడాది పాటు శ్రీకృష్ణుడు లాంటి గుణవంతుడైన భర్తను పొందుతారని పురాణ వచనంట. తొందరగా చూసుకోండి మీ పిల్లలకి ఎవరున్నారో. మాతాజీ వాయిస్ కట్ అయింది మాతాజీ. ఆయన్ని ధ్యానిస్తే ఆయన్ని అన్ని గ్రాంట్ చేసేస్తారు. మనకి ఫలశ్రుతి కూడా ఈ ఉందన్నమాట దీంట్లో. ఇది బ్రహ్మ వైవర్త మహాపురాణంలో శ్రీకృష్ణ జన్మకాండం అనే దాని నుంచి స్వీకరించారు. ఇది ఒకసారి మీరు లింక్ కి వెళ్తారా? షేర్ చేస్తున్నా ఎవరు? మాతాజీ మీ వాయిస్ కట్ అవుతుంది మాతాజీ. నా వాయిసా? అవును మాతాజీ. ఎక్కడ? బట్ అదే ప్లేస్ లో ఉన్నాను. ఎక్కడి నుంచి కట్ అయిందో చెప్తే ఐ విల్ రిపీట్ మాతాజీ. లాస్ట్ పార్ట్ మాతాజీ, లాస్ట్ లైన్ మీరు చెప్పిందే కట్ అయి వచ్చింది. శ్రీకృష్ణ ఖండం అనేదా లేకపోతే బ్రహ్మ వైవర్త పురాణం అనేదా? శ్రీకృష్ణ ఖండం ముందు ఏవో చెప్పారు. శ్రీకృష్ణ ఖండం ముందు ఏదో చెప్పారు, పర్వాలేదండి. అంటే ఫలశ్రుతి సరిగ్గా మిగతాదంతా స్ట్రైట్ ఫార్వర్డ్, అంటే మొత్తం క్లీన్ గా వచ్చిందా నేర్పించేది? వచ్చింది. సో మనం ఇప్పుడు మీకు షేర్ చేశాను చూడండి వాట్సాప్ లో. దీనికంటే ముందు శ్రీకృష్ణ స్తుతి అని స్తోత్ర నిధిది, అదొకసారి మీరు ఓపెన్ చేస్తే లింక్ షేర్ చేయొచ్చు.
ఇంకెవరైనా షేర్ చేయగలిగితే చేయండి. యా, మీకు ఇక్కడ ఇంగ్లీష్లో ఉన్నా కూడా ఈవెన్ ఫర్ బ్లిస్ఫుల్ క్లాస్ వాళ్ళైనా ఎవరైనా నేర్చుకోవడానికి ఈజీగా ఎక్కడ లాంగ్ తీసుకోవాలి అవన్నీ కూడా ఉన్నాయన్నమాట. అచ్చా, ఇంగ్లీష్ లిరిక్స్ అని పోనీ కంటిన్యూ చేయండి మాతాజీ. దీని కింద ఇంకా కిందికి వెళ్ళిపోండి, మొత్తం లాస్ట్ ఫలస్తుతి దీని ముందు ఇంకా వెనక్కి, ఇంకా వెనక్కి వెళ్ళండి మాతాజీ. అలా కాదమ్మా, స్తోత్రం కిందే ఉంది. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇంకా పైన హరే కృష్ణ వెనక్కి వెళ్ళండి మాతాజీ. అంటే స్తోత్రం ఎక్కడుందో అక్కడికి వెళ్ళండి. ఇంకా పైన. సో ఇక్కడ ఇది చూసారా? బస్ స్టాప్ చేయండి మాతాజీ. ఇది ఇక్కడ ఉంది కదా, రాధాకృతం హరే స్తోత్రం అని ఏదైతే ఉందో అక్కడి నుంచి ఫలస్తుతి శ్లోకాలు అన్నమాట. యా, ఇది నేను చదివేస్తాను, మీకు నేను మళ్ళీ పెడతాను. ఇది రాధాకృతం హరే స్తోత్రం త్రిసంధ్యం యః పఠేన్నరః హరిభక్తిం చ దాస్యం చ లభేత్ రాధాగతిం ధ్రువం. లభేత్ రాధాగతిం ధ్రువం. ఓకే, తర్వాత విపత్తౌ యః పఠేద్ భక్త్యా సత్య సంపత్తిమాప్నుయాత్ చిరకాలగతం ద్రవ్యం హృతం నష్టం చ లభ్యతే. బంధువృద్ధిర్భవేత్ తస్య ప్రసన్నం మానసం పరం చింతాగ్రస్తః పఠేత్ భక్త్యా పరాం నిర్వృతిమాప్నుయాత్ పతిభేదే పుత్రభేదే మిత్రభేదే చ సంకటే మాసం భక్త్యా యది పఠే సద్య సందర్శనం లభేత్. మనకి ఇందాక ఫలస్తుతిలో మీకు ఇదే ఇచ్చారు. ఏంటి ఇచ్చారు? ఒక మాసం పాటు కంటిన్యూస్గా భక్తిగా భగవద్ దర్శనం లభించింది. అలాగే భక్త్యా కుమారి స్తోత్రం చ శృణుయాద్ వత్సరం యది శ్రీకృష్ణ సదృశం కాంతం గుణవంతం లభే ధ్రువం. ఇంకొకటి పక్కాగా లభే ధ్రువం, ధ్రువపూర్వకంగా ఏం చెప్తున్నారంటే ధ్రువీకరించి శ్రీకృష్ణుడి లాంటి భర్త దొరుకుతాడు ఎవరైతే యువతులు కనుక దీన్ని 1 సంవత్సరం పాటు భక్తిగా ప్రార్థిస్తే అనేది. ఇది లాస్ట్ 2 శ్లోకాలు. ఈ ముందు శ్లోకాలకి ఫలస్తుతిలో కొంచెం ప్రీవియస్ చూపించండి మాతాజీ. పతి భేదే పుత్రభేదే మిత్రభేదే ఇలాంటి భేదాలు అన్నీ కూడా నశించిపోతాయి. అలాగే తర్వాత హరే కృష్ణ బంధువృద్ధిర్ భవేత్ తస్య ప్రసన్న మానసం పరం. కష్టమా అర్థం చేసుకోవడానికి? ఏ విధంగా ప్రసన్న మనసులు అవుతారు? చింత అన్నీ ఎలా దూరం అవుతాయి ఇది చదువుతూ ఉంటే? పరాం నిర్వృతి ఆప్నుయాత్, పరమ పురుషుడి యొక్క సంగతి మనకి దొరుకుతుంది. ఇంకా ముందు మాతాజీ, దాని ముందు ఇవన్నీ ద్రవ్యం అంటున్నారు, హృతం అంటున్నారు, చిరకాలగతం విపత్తులన్నీ తొలగిపోతాయి అంటున్నారు, సంపత్తి వస్తుంది అంటున్నారు. సో ఇది రాధాకృతం హరి స్తోత్రం త్రిసంధ్యం యః పట్టే నరః. మూడు పూటలా చదివిన వాళ్ళకి హరిభక్తిం చ దాస్య లభేద్ రాధాగతిం ధ్రువం. మనకి కావాల్సింది మాత్రం ఇది ఒక్కటే, అవునా కదా? సో అందరూ ఒకసారి లౌడ్ గా చెప్పుకుందాం. రాధాకృతం హరే స్తోత్రం త్రిసంధ్యం యః పఠేన్నరః హరిభక్తిం చ దాస్యం చ లభేత్ రాధాగతిం ధ్రువం. సో దీని మీద కాన్సన్ట్రేట్ చేసుకున్నాము. అండ్ శ్రీమతి రాధారాణికి జై, శ్రీ శ్రీ రాధా గోవిందకి జై.
మొత్తం శ్రీకృష్ణ స్తోత్రం, కృష్ణ కవచం చదువుకున్నాం కరెక్టే. కృష్ణుడి యొక్క స్తోత్రము రాధారాణి స్వయంగా రచించినది. బ్రహ్మవైవర్త పురాణంలో ఉంది అంటే తప్పకుండా నేర్చుకోవాలి అన్న ఫీలింగ్ కలిగింది నాకు. సో మనమందరం శ్రీ శ్రీ రాధా గోవిందకి జై చెప్పి ఇలా ఇంకా స్తోత్రాలు నేర్చుకుంటూ శ్రవణం, కీర్తనం, విష్ణు స్మరణం, కీర్తనల ద్వారా నేర్చుకున్నాం. సో ఓకేనా? సో ఈ వెడ్నెస్డే ఈ విధంగా నేను ఇంకా టైం పడుతుంది అనుకున్నాను, కానీ కరెక్టే కొంచెం లాస్ట్లో స్క్వీజింగ్ చేయాల్సి వచ్చింది. బట్ ఇది మళ్ళీ మనం చర్చించుకున్నప్పుడు మీకు ఇందులో ఎన్నో భగవద్గీత శ్లోకాలు కానీ భాగవతం శ్లోకాలు కానీ చాలా చాలా కవర్ అయ్యాయి. అండ్ మనకి రివిజన్ కూడా ఆ రకంగా అవుతూ ఉంటుంది. స్మరణ, విష్ణు స్మరణ ఎప్పుడవుతుందంటే శ్రవణం ద్వారా, కీర్తన ద్వారా చాలా స్మరణం అవుతుంది. ఆ స్మరణ చేస్తేనే మనకి మిగతా సర్వీసెస్ కూడా దొరుకుతాయి. హరే కృష్ణ. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. अनंत कोटि वैष्णव वृंद की जय, श्री प्रभुपाद की जय, श्री श्री राधा की जय, गौर प्रेमानंदे हरि हरि बोल. హరి బోల్. ధన్యవాదాలు సెషన్ అందరూ కూడా నిత్యం పఠించండి. నిత్యం పఠిస్తూ హరిదాస్యం తెచ్చుకోము, అలాగే హరి భక్తి కూడా తెచ్చుకోము. హరే కృష్ణ. చాలా బాగుంది. సెషన్ హరే కృష్ణ హరే కృష్ణ కృష్ణ హరే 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 రామ ఎల్లప్పుడూ ధ్యానించండి, ఎల్లప్పుడూ పఠించండి. ఆ తర్వాత కృష్ణుడి యొక్క ప్లెజర్ కోసం చేద్దాం. ఆల్వేస్ స్టాండ్ అండ్ బీ హ్యాపీ, అండ్ ఆల్వేస్ స్టాండ్ ఫర్ కృష్ణాస్ ప్లెజర్ అండ్ బీ హ్యాపీ.